Good morning, everyone. Today, I'm great to introduce the topic is today, principle of pharmacology and pharmacokinetics, pharmacodynamics in clinical practice. The meaning of the pharmacokinetics is the movement of drug in the body. The pharmacokinetics have four processes. First, absorption. Absorption in Thai is การดูดซึม absorption. The second, distribution. Distribution in Thai การกระจายการกระจายยา and next metabolism. Metabolism is การย่อยการมีตัวแปลเป็นไทยว่าไงการย่อยจะเรียกว่าการย่อยคือ change the product from inactive form to active form or change active form to inactive form and the last excretion in Thai is การขับการขับยา the four process is a principle of pharmacokinetics. Drug concentration at site of action influenced by several factors. ปริมาณยามีที่ตำแหน่งที่มันออกฤทธิ์มีผลต่อมันมีหลาย factor ที่เกี่ยวข้อง One is a route administration ก็คือเราให้ยาทางไหน route of administration second dose คือปริมาณยาที่ให้ and third characteristic of drug molecule such as lipid solubility เป็นลักษณะของยาโมเลกุลยาอย่างเช่นการละลายในไขมันการละลายในน้ำนะ lipid solubility or water solubility มันจะไม่เหมือนกัน route of drug administration oral route ก็คือเมาส์ปาก inhalation ก็คือการหายใจสูดอาจจะเป็นรูปของเวเปอร์คือลักษณะเป็นไอเป็นหมอกเป็นไอเวเปอร์แก๊สก็คือเป็นแก๊สเนี่ยสโมคคือเป็นควันลักษณะจะเป็นควันก็จะมีหลายแบบ next mucus membrane ก็คือเนื้อเยื่อดูดซึมโดยเนื้อเยื่อ intranasal เคยเห็นยานัดไหมยานัด intranasal หรือพ่นยาพ่นจมูกพวกที่เป็นกลุ่มที่เป็นคล้ายๆกับว่าเป็นโรคหวัดโรคอะไรเงี้ย intranasal morning Dr. Chun how are you the comedy is okayyeah, it's still floating in some floating. Yeah, but still okay. Okay, bilingual today because it's a more technical term. Yes. Okay. Okay, next sublingual คือใต้ลิ้น rectal suppository เหน็บทวารอินไทยเนปทวาร and injection คือการฉีด injection คือการฉีด
including intravenous. Intravenous คือฉีดเข้าเส้นเลือดintra ฉีดเข้ากล้ามนะ subcutaneous ก็คือฉีดเข้าใต้ชั้นผิวหนัง subcutaneous intraperitoneal intraperitoneal คือใส่เข้าไปในช่องท้องนะภาษาไทยคือใส่เข้าไปในช่องท้อง transdermal มันยาพวกนี้ก็เป็นพวกcosmetic มากกว่าพวกเนี้ยที่ใช้ cosmetic transdermal intra subcutaneous พวกเนี้ยจะเป็นพวก cosmetic เยอะโอเค the picture show the summarize the definition of route of drug administration inhalation you can see the right side the drugs carry by the inhalation to lung oral to stomach GI tract GI system and injection in the vessel the characteristic of drug molecule is important for drug absorption the first lipid solubility แปลว่าความสามารถในการละลายในไขมัน lipid solubility pKa is a pH at which 50% of drug molecule are ionized คือมันทำให้เกิดประจุประมาณนี้ ionization คือมันเกิดประจุก็คือ 50% ของ drug molecule ที่มัน ionize คือความหมายของ pKa the definition of the pKa only uncharged molecule are lipid soluble นะพวกที่ไม่มีประจุเท่านั้นถึงสามารถละลายในไขมันได้มันจะมียาบางประเภทที่มีไขมันเขาเรียกว่าเป็น lipid soluble บางอันก็เป็นไม่ละลายในไขมันอันนี้ต้องไม่เหมือนกัน the pKa of the molecule influence its rate of absorption through tissue into the bloodstream แปลว่าค่า pKa ของโมเลกุลมีผลต่อการเรทของการดูดซึมผ่านเนื้อเยื่อเข้าไปในดูซึมผ่านเนื้อเยื่อเสร็จก็จะเข้าไปในเส้นเลือดได้ไหม The pH vary among tissue site such as stomach the pH of stomach about 3 to 4 the pH of intestine about 8 to 9is a suitable pH for drug absorption. The advantage and the disadvantage of drug administration. Oral drug administration is easy. The advantage is relatively safe, economical คือถูกไม่แพง inexpensive safe ก็คือปลอดภัยกินง่าย convenient ก็คือไม่ไปรบกวนเขามากคนไข้เพราะว่าถ้าจะฉีดยานี่ต้องไปไล่ไปจับเด็กอย่างนี้นะกินยาง่ายPractical ก็คือใช้ทางคลินิกได้ง่ายอยู่ตรงไหนก็กินได้ง่ายถ้าฉีดยานี่ต้องไปฉีดโรงพยาบาลฉีดอะไรเงี้ย practical and disadvantage is blood level are difficult to predict แปลว่าระดับยาในเลือดมัน
คาดเดาได้ยากคาดเดาได้ยาก due to multiple factor that limit absorption มันมีหลายปัจจัยที่เกี่ยวข้องกับการดูดซึมเช่นกินก่อนอาหารเราไปกินหลังอาหารเนี่ยอาจจะไม่ดูดซึม pre meal หรือ post meal อย่างเงี้ยมันก็มีผลต่อผลสำหรับเดสแอซิดยาบางตัวถูกทำลายด้วยกรดในกระเพาะฉะนั้นมันต้องมีโค้ดพวกแคปซูลพวกอะไรเนี่ยป้องกันผ่านกระเพาะเสร็จมันก็แตกอยู่ในลำไส้เล็กอะไรเงี้ยถ้าอยากให้มันออกฤทธิ์แต่ถ้าไม่โค้ดไปเนี่ยบางทีโดนแอซิดในสตอมัตทำลายมันก็เสียยามันก็เสียบางรายเป็นแบบนั้นสำหรับ irritate the GI system such as the NSAID ก็คือยาแก้ปวดคลายกล้ามเนื้ออะไรพวกนี้ anti-inflammatory drug NSAID non-steroid anti-inflammatory drug ย่อก็คือ NSAID อีกตัวหนึ่งก็คือsteroid drug steroid กลุ่ม steroid ยา steroid พวกนี้ก็จะirritate the GI system cause peptic ulcer due to NSAID or steroid destroy the mucosa of the GI tract ก็ทำให้เกิดแผล peptic ulcer ทำให้เกิดลักษณะที่เกิดการระคายเคืองนะ the injection routeThe advantage of the injection route ข้อดี advantage คือข้อดี disadvantage คือข้อเสีย advantage of injection route มีอะไรบ้าง absorption is more rapid than with oral administration แปลว่าการดูดซึมด้วย injection route นี่มันเร็วฉีดปุ๊บออกปั๊บออกเห็นผลเร็ว rapid absorptionRate of the absorption depend on blood flow. Blood flow แปลว่าการดูดซึมมันขึ้นอยู่กับปริมาณเลือดที่วิ่งเข้าไปหาถ้าตรงไหนที่เลือดน้อยฉีดยามันไม่ค่อยได้ผลต้องใช้วิธีอื่นเลือดเข้าไปเลี้ยงน้อย Blood flow to particular tissue tissue site เข้าใจไหมถ้าเราจะใช้ยาฉีดเข้า injection route เนี่ยตรงนั้นต้องมี vessel ต้องมี blood flow ดีแต่ถ้าตรงไหนไม่มี blood flow ดีฉีดอย่างเงี้ยไม่ได้ผลเนี่ยความหมายคืออย่างนี้ advantage specific to IV injection no absorption involved no absorption involved คือมันไม่ต้องดูดซึมไม่ต้องดูดซึมคือฉีดเข้าไปในเลือดวิ่งเข้าไปเลยโดยตรง directly injection inject directly into blood rate of infusion can be controlled แปลว่าเราจะฉีดเร็วฉีดช้ามันสามารถควบคุมได้เราจะฉีดเร็วก็ออกฤทธิ์เร็วจะฉีดช้าก็ออกฤทธิ์ช้าเรทในการ control ได้ตั้งเดี๋ยวนี้มีตัวเลขตั้งเลยได้more accurate prediction of dose is obtained หมายถึงความถูกต้องความแม่นยำในการเช่นให้10ก็จะออก10ให้5ออก5ให้15ออก15สามารถที่จะ predict ได้นะพวกที่ติดยงติดยาเงี้ยเอามันฉีด5มิลลิกรัมนี่เมากำลังพอดีมันฉีด15โอ้เมามากสบายมันสามารถ control ได้More accurate prediction of dose is obtained. Disadvantage or risk of injection. ความเสี่ยงหรือว่าข้อเสียมีอะไรบ้างดู A rapid onset of action can be dangerous in overdosing occur. หมายถึงว่าให้ยาเกินขนาดมือหนักไปหน่อยให้ยาเกินขนาด Overdose
overdosing ให้ยาเกินขนาดก็ตายได้ตายได้ rapid ตายได้ยกเลือดคาเข็มเลยเรียกฉีดปุ๊บให้ยาเกินขนาดตายคาเข็มเลยแบบนี้ if administered too fast ก็คือให้เร็วเกินไปฉีดยาเร็วเกินไป too fast heart and respiratory functioncould collapse ก็คือระบบไหลเวียนเลือดระบบหายใจอาจจะเสียหายอาจจะล้มเหลวเฉียบพลันเราจะเจอเยอะแยะเลยอย่างโดยเฉพาะยาที่เป็นพวกที่เป็นกลุ่มที่เป็นมอร์ฟีนพวกอะไรเนี่ยในการให้แก้ปวดมอร์ฟีน is the high risk of too fast and overdosing can cause of deathDrug insoluble in water or dissolved in oily liquid cannot be given by IV route แปลว่ายาที่ insoluble in water แปลว่าอะไรไม่ละลายน้ำ insoluble in water or dissolved in oily liquid คือมันไม่ละลายน้ำไม่สามารถที่จะให้ใน IV ได้นะมันจะกลายเป็นตะกอนกลายเป็นตะกอนเราต้องไปฉีดอย่างอื่นฉีด IM ฉีดซับคิวอะไรเงี้ยนะมันจะแต่ถ้าละลายน้ำโอเค water soluble เขาเรียกว่าเป็น insoluble in water พวกที่ไม่ละลายน้ำต้องระวังเข้าเส้นเลือดตายได้ Sterile technique are necessary to avoid the risk of infection นะจะไปฉีดเราต้องไปทำความสะอาดเซอร์ไรเทคนิคใช้แอลกอฮอล์เช็ดอย่างเงี้ยไม่ใช่โอ้โหเข็มนี่จิ้มลึกเลยหรือว่าประหยัดเนี่ยนะพวกเข็มซ้ำซากใส่เข็มพวกติดยาติดมอร์ฟีนติดอะไรนี่ก็เป็นแบบนี้The picture show a very technique, the injection route. You can see intramuscular. This is the good position for the injection. Subcutaneous, intravenous, and intradermal. The picture show the suitable position, the proper position for injection in very...technique okay next topic is drug distribution แปลเป็นไทยก็คือการกระจายยา drug distribution many way can involve in the drug distribution the first is cell membrane ก็คือเนื้อเยื่อใช่ไหมเนื้อเยื่อ cell membrane second drug affinity for plasma protein พวกที่เข้าสู่ฉีดพวก injection ผ่านกระแสเลือดบางทีมันต้องใช้ตัวที่เป็น plasma protein นำยาไปเกาะไปกับตัว plasma protein blood brain barrier ก็คือที่อยู่ในเนื้อเยื่อที่อยู่ในสมองกั้นระหว่างเลือดกับสมองมันจะมีเขาเรียก blood brain barrier นี้เป็น tight junction in capillary คือเป็นตัวกั้นที่แข็งแรงเขาเรียก tight junction in capillary แต่ว่า less developed in infant ในเด็กมันจะไม่มี blood brain barrier ฉะนั้นเราให้ยาในเด็กต้องระวังในเด็กไม่มี less developed in infant weaker in certain area บางที่ในสมองมัน weak คือมัน on air อันนี้ต้องระวังว่ามันเข้าสมองได้เช่น area in brainstem นะหรือ or cerebral trauma การบาดเจ็บในสมองถูกตบถูกกระแทกอะไรที่เป็น cerebral trauma
can decrease integrity of blood-brain barrier. And plasma and placenta. Placenta ก็คือรกใช่ไหมรก placenta ก็คือรกมีแม่กับลูกรกมันจะมีรก placenta not a barrier to lipid soluble substance แปลว่าพวกที่เป็น lipid soluble คือละลายในไขมันยาไหนที่มันละลายในไขมันเนี่ยมักจะผ่าน placenta ไปหาแม่จากแม่ไปหาลูกลูกจะได้ยาไปด้วยอันนี้ต้องระวัง placenta พวกที่เป็น lipid soluble substance พวกยาที่มันละลายในไขมันมันจะผ่าน placenta ไปหาลูกได้มันจะมียาหลายตัวที่เขาห้ามฉีดในแม่เพราะว่ามันจะผ่าน placenta ไปหาลูกจะทำให้ลูกได้รับอันตรายได้พยายามไปช้าๆเพราะมันมีแต่เทคนิคเข้าเติม this is a overall picture of drug absorption distribution and elimination it show it's a drug product absorption is pool in the plasma distribution to target organ by extravascular fluid and action in the target organ. When the action is complete, the body is elimination of drug and destroy waste product excretion in out of body.termination of drug action แปลว่าการหยุดการทำงานของยา terminate คือหยุดการทำงานของยา of drug action we call biotransformation วงเล็บก็คือ metabolism or metabolism นี่คือการ metabolism ยาเขาเรียกว่าเป็น biotransformationMaybe change the active drug to inactive drug. Maybe change active to inactive drug. มันอาจจะเปลี่ยนจากตัวที่มันทำงานได้เป็นทำงานไม่ได้หรือมันอาจจะเปลี่ยนจากตัวที่ทำงานได้เป็นทำงานไม่ได้อันนี้มันแล้วแต่ตัวของหน้าที่มัน LiverMicrosomal enzyme ที่อยู่ในตับนะ liver microsomal enzyme in hepatocyte transform drug molecule into less lipid soluble byproduct พวกที่ less lipid soluble ก็คือละลายในไขมันได้น้อยมันจะผ่านตัวเนี้ยเฮปาโตไซต์นั้นยาตัวไหนที่มันละลายในน้ำได้น้อยเนี่ยมันจะผ่านตับดังนั้นในตับก็จะมีวิตามินบำรุงมันที่มันละลายในไขมันสังเกตง่ายๆนะนี่เป็น liver microsomal enzyme in hepatocyte mainly transform drug molecule into less lipid soluble byproductcytochrome P450 ภาษาไทยก็ cytochrome P450 enzyme is family is a important enzyme in liver to change to transform drug molecule into less lipid soluble byproduct elimination แปลเป็นไทยก็คือการ excrete ก็คือ elimination คือการถ่ายการขับถ่ายจะมีทางไหนทางตับทางไตก็ว่ากันไป two stage kidney process for elimination of drug filter แปลว่าการกรอง and absorption แปลว่าการดูดซึมบางทีมันกรองเสร็จดูดซึมกลับ
บางทีมันกรองเสร็จดูดไม่ดูดซึมคือถ่ายออกไปทางเยี่ยวเลยมีอยู่แบบนั้นนะ metabolite that are poorly absorbed reabsorbed by kidney are excreted in urine หมายถึงตัวที่ว่ามัน metabolite แล้วมันไม่สามารถดูดซึมกับทางไตได้ไม่สามารถดูดซึมได้ส่วนใหญ่จะเป็นโมเลกุลขนาดใหญ่ที่มันที่ตัวกรองในไตมันกรองกลับไม่ได้ก็จะ excrete ออกไปก็คือขับถ่ายไปทางยูรีนทางปัสสาวะ some drug have active ก็คือมีกลุ่ม lipid soluble นะพวกที่มันละลายในไขมัน metabolite that are reabsorbed into circulation เนี่ยเขาเรียกว่าเป็น pro นะเขาเรียก the we call product คือมัน absorb กลับเข้าไปในร่างกายอีกทีนึงมันจะมียาชนิดบางชนิดที่ absorb กลับไปได้ก็เรียกเป็น we absorb reabsorb จากไตเนี่ยเข้าไปในเลือดคืนอันนี้ก็จะมีแบบบางตัวแต่เราไม่ต้องไปท่องยาไหนเราดูไว้เป็นแบบเนี้ยร่างกาย Other route of elimination มันมีช่องทางอื่นที่ขับถ่ายได้หมายถึงว่า eliminate ได้เช่น lungs lung ก็คือหายใจออกบางทีก็ออกทางลมหายใจก็มี bile ก็คือในที่อยู่น้ำดีออกทางน้ำดีก็ออกทาง GI tract ถ่ายไปทาง GI tractสกินก็คือผิวหนังขับถ่ายทางผิวหนังได้เสียทางผิวหนังก็ออกทางเหงื่ออย่างเงี้ยการขับถ่ายมันเป็น the other route of elimination เนี่ยแต่ตัวนี้ก็คือทิศทางอื่นที่มันนอกจากเรื่องไตเนื่องจากเรื่องตับนะมีอยู่2 mainly 2 main หลักในการที่จะ absorb ในการที่จะ metabolize แล้วก็ขับถ่ายออกไปมีอยู่2จุดนะTermination of drug action แปลว่าการหยุดการทำงานของยา terminate many factor influencing bio transformation มีหลายปัจจัยที่เกี่ยวข้องกับการเปลี่ยนการ metabolize ยาหรือการ terminate ยา first genetic ก็คือพันธุกรรมของแต่ละคนก็ไม่เหมือนกันบางคนพันธุกรรมเป็นชนิดที่ทำลายยาช้าบางทีก็เป็นพันธุกรรมที่ทำลายยาเร็วอันนี้ genetic second environmental อย่างเช่นอาหารกินอาหารไม่เป็นตามที่คือกินของแสลงภาษาไทยเขาห้ามกินก็ไปกินในขณะที่เรากินยานี่ก็ไม่ดี nutrition แปลว่าสภาวะทางโภชนาการของคนนั้นแปลว่าบางทีมันก็อ้วนมากบางคนก็ผอมเกินไปคือนิวทริชั่นตัวนี้มันจะเกี่ยวข้องกับประสิทธิภาพการขับถ่ายยาไม่ว่าจะเป็นตับไม่ว่าจะเป็นที่ไตนี่นิวทริชั่นนิวทริชันอลสเตตัสโอเบสหรือว่าเป็นลักษณะที่เป็นพวกที่เป็นขาดสารอาหารไปเลยแล้วผู้ที่อ้วนเนี่ยจะไม่เหมือนกันAnd the last one, physiological difference, นะก็คือความแตกต่างของด้าน physiology ของแต่ละคน including age, เด็กคนแก่นะไม่เหมือนกัน gender ก็คือเพศชายเพศหญิงก็อาจจะไม่เหมือนกันนะไม่รวมกระเทยนะกระเทยไม่เกี่ยวby affecting the microsomal enzyme system มันเกี่ยวข้องกับเรื่องของเอนไซม์ที่จะใช้ในการเมตาบอไลซ์ยาเอนไซม์ที่จะใช้ในการทำลายตับทำลายยาในตับหรือในไตพวกนี้นะมันเกี่ยวข้องกับ age gender นะด้วยนะอีก drug interaction แปลว่าการปฏิกิริยากันระหว่างยา drug interaction บางคนเนี่ยมันก็
กินยาหลายตัวเป็นโรคสารพัดเบาหวานความดันไม่พอก็มีไขมันอะไรเต็มเป็นพ่วงไปกินทีเป็นกำมืออาจจะมี drug interaction some drug increase or decrease enzyme activity ยาบางตัวที่กินเข้าไปอาจจะไปเพิ่มการทำลายยาหรือไปลดการทำลายยาก็ได้ทำให้กินยานิดเดียวก็อาจจะออกฤทธิ์เยอะกินยาเป็นกำมือไม่ออกฤทธิ์เลยก็มีอันนี้เขาเป็น drug interactionมันเกิดจากการที่กินยาหลายตัวแล้วก็เกี่ยวข้องกับเอนไซม์ therapeutic drug monitoring we call TDM therapeutic drug monitoring แปลว่าการวัดปริมาณยาวัดคุณภาพวัดปริมาณยาเขาเรียก therapeutic drug monitoring หรือ TDM TDMpoint T ก็คือ go of TDM มีอะไรบ้างดูนะ access medication compliant ก็คือการดู compliant ก็คือความคือความสามารถในการกินยาเขาอะเขากินยาตามกำหนดได้ไหมเช่นหมอบอกให้กินเช้ากลางวันเย็นกินแค่เวลาเดียวเนี้ยมันก็ไม่หายใช่ไหมนี่เคยเรียกว่าเป็น medication compliant access medication compliant avoid toxicity คือหลีกเลี่ยงไม่ให้เกิดพิษจากยา toxicity พิษจากยาหรือ side effect of drug ผลข้างเคียงจากยากลุ่มเนี้ย enhance therapeutic response เพิ่มประสิทธิภาพของการประสิทธิภาพในการรักษา enhance therapeutic response เพิ่มประสิทธิภาพในการรักษาอันนี้ก็คือ TDM goal มีอยู่3ข้อ pharmacodynamics อันนี้ต้องเข้าใจ pharmacodynamics this is the definition of the pharmacodynamic drug action at receptor site แปลว่าการออกฤทธิ์ที่รีเซพเตอร์มันออกฤทธิ์ยังไง drug action at receptor site and the physiological chemical behavioral effect product by this action คือมันไปออกฤทธิ์ยังไงมันมีกระบวนการในการออกฤทธิ์ยังไงที่ receptor site อันนี้เขาเรียกว่าเป็น pharmacodynamicsความหมายกว้างๆเนี่ย pharmacodynamics this is the study of drug mechanism of action at the molecular level หมายถึงว่าเป็นการศึกษาเกี่ยวกับกระบวนการทำงานของยาหรือ drug mechanism เนี่ยนะที่ระดับโมเลกุลระดับโมเลกุลThe pharmacodynamics provide basis for rational therapeutic use เหตุผลในการใช้มันสามารถที่จะบอกเหตุผลในการใช้ยาตัวนี้ได้ and design of new drug สามารถที่จะสร้างยาตัวใหม่ได้ superior therapeutic agent สร้างยาตัวใหม่ที่มันเหนือกว่ายาตัวเดิมได้ถ้าเข้าใจเรื่องของPharmacodynamics drug receptor interaction is an important knowledge about pharmacodynamics คือเนื้อเรื่องสำคัญของ pharmacodynamics ก็คือ drug receptor interaction มันมี receptor เฉพาะของมันมีอยู่3ข้อ the three principleDrug receptor interaction first mimic action mimic แปลว่าเหมือน mimic แปลเป็นไทยก็คือเหมือน mimic action of neurotransmitter at same site we call agonist ยาประเภทอย่างเงี้ย mimic action เขาเรียกว่าเป็น agonist เขาเรียก agonist interaction แบบนี้เขาเรียก agonist
by to nearby site nearby site คืออยู่ข้างๆใกล้ๆกัน nearby site and facilitate neurotransmitter binding อันนี้ก็เรียกว่า agonist เหมือนกัน agonist and block action by set block block action of neurotransmitter at same site ก็เรียกว่า antagonistความหมายชัดเจนเลยอะโกนิสก็คือพวกเดียวกันบายเสร็จปุ๊บรีเซปเตอร์ตัวนี้มันเป็นออกเป็น A action ยาตัวนี้บายปุ๊บออกเป็น A แต่ยาอีกตัวนึงไปบายเสร็จปุ๊บออกเป็นอะไรไม่รู้นะหรือไม่ออกเลยนะเรียกเป็นอันนี้เขาเรียก drug receptor binding drug receptor binding มันจะมี3ความหมายmimic action of neurotransmitter of neurotransmitter คือเข้าไป action เข้าไปอยู่ตรง receptor แล้วเนี่ยให้ผลคล้ายๆกัน mimic เหมือนๆคล้ายๆกันเขาเรียกเป็น agonist หรือ by to nearby site and facilitate neurotransmitter binding อันนี้เขาเรียกว่าเป็น agonist เหมือนกัน and block action of neurotransmitter at same siteWe call antagonist นะความหมายไม่แค่นี้เองตรงให้ผลตรงกันข้ามหรือไม่ให้ผลเลยเขาเรียกว่าเป็น antagonist เนี่ย this picture show the response of drug receptor interaction unbound receptor you can see in the หมดไปแล้วYou can see in the left side. And when with endogenous ligand, is the transmitter on the left on the right side. The receptor is open. And with exogenous ligand, แปลว่ายาที่เราให้ไปเนี่ยก็คือเป็น drug is aExogenous ligand มันก็จะทำให้เกิดที่เดียวกันเลยเห็นไหม receptor this is the agonist the receptor is open drug can be produce the action อันนี้คือรูปของ agonistแต่ถ้ามันเป็น antagonist มันจะตรงกันข้ามคือแทนที่จะเปิดอาจจะปิดตรงกันข้ามหรือไม่เปิดเลยเขาเรียกเป็น antagonist อันนี้คือรูปของ agonist แบบนี้นะยาก็คือเป็น exogenous ligand ยานี่เป็น exogenous คือได้รับจากภายนอกแต่ถ้าเป็น endogenous ligand ก็คือเป็นภายในร่างกายของเราเป็นภายในร่างกายของเราเนี่ยแล้วเข้าใจแบบนี้ไม่ยากถ้าเป็นแอนทากอนิสต์คือให้ผลตรงข้ามไม่เหมือนแต่ที่จะเปิดอาจจะปิดหรือปิดอยู่ก็ไม่เปิดคือไม่เกิดผลอะไรแบบนี้นะโอเค the definition of the three main word in dose response functionThe efficacy of drug, we call ED50. ED50 is median effect, median effective dose. หมายถึงค่าครึ่งหนึ่ง median effective dose คือปริมาณโดสที่ทำให้เกิดผลเนี่ยครึ่งหนึ่งแปลแล้วก็งง efficacy นี่คือคำว่า efficacy เราใช้คำว่า ED50 is median effective doseก็คือโดสขนาดโดสที่มันให้ผลครึ่งหนึ่งเข้าใจไหมขนาดแปลเป็นไทยก็ยังยากคือปริมาณยาที่ให้ผลให้ efficacy ครึ่งหนึ่ง median effective dose ก็คือให้ไปสมมติหนึ่งออกผลแค่ครึ่งหนึ่งนั่นแหละคือ median effective dose ถือว่าเป็นแบบเต็มที่หรือเปล่าไม่ครึ่งหนึ่ง50%แต่ถ้าเป็น
lethality ก็คือโดสที่ให้ไปแล้วเนี่ยอาจจะมีโอกาสครึ่งตายอาจจะมีโอกาสตายได้ lethal ก็คือตาย LD50 is the median lethal dose หมายถึงว่าปริมาณยาสมมุติให้ไป1ให้ไป1กรัมแล้วมันตายอันนี้ให้ไปครึ่งนึงปริมาณก็คือครึ่งนึงที่มันทำให้ตายเข้าใจไหมไม่รู้มันทำมาทำไมมันจะบอกว่ามันประมาณว่าเป็นค่าที่บอกว่ามันอันตรายหมายถึงว่าเฮ้ยคุณให้เนี่ยครึ่งนึงของโดสที่มันทำให้ตายแล้วนะเขาเรียกว่าเป็นถ้าเป็นหมอจะเข้าใจอย่างชุนนี่เข้าใจแต่วงอื่นเนี่ยจะไม่เข้าใจแบบเนี้ยถ้าเป็น median effective dose แปลว่าสมมติว่าโดสที่มันจะทำให้ effective เนี่ย1กรัมให้ไปครึ่งนึงแล้วให้ไป50มิลลิกรัมเนี่ย50มิลลิกรัมก็แสดงว่าอีกครึ่งนึงมันจะให้เป็นเต็มที่ใช่ไหมอันนี้เราบอกคนนี้ว่าเออมันอีกครึ่งนึงมันจะได้แล้วนะมันจะได้โดสตามที่ effective แล้ว effective dose ของมันเป็นการบอกคนให้นะว่าเอ้ยประสิทธิภาพของยามันเป็นแบบนี้ถ้าครึ่งนึงอย่างเงี้ยเราให้เพิ่มอีกหรือเปล่าก็ทำกับคนแค่ครึ่งเดียวมันเป็นการบอกคนเป็นวันบอกหมอว่าครึ่งถึงครึ่งนึงแล้วถึงครึ่งนึงแล้วอย่างเงี้ยมันจะมี efficacy กับlethality เนี่ยมันจะมีเขาเอามาหารกันพอเอามาหารกันเขาเรียก therapeutic index นะก็คือ LD50 หารด้วย ED50 อันนี้ก็คือ therapeutic index ตัวนี้หารกันเขาเรียกว่าเป็น therapeutic index มันเป็นการป้องกันไม่ให้คนตายจากยาเช่นเราให้ไปครึ่งนึงแล้วมันทำงานได้ครึ่งนึงแต่ถ้าอีกครึ่งนึงก็คือเราให้ไปแล้วเดี๋ยวให้มากกว่านี้เดี๋ยวมันตายเขาเรียกว่าเป็น therapeutic index มันเป็นการค่าตัวนี้ก็คือเป็นค่าที่เขาใช้ทั่วไปเผื่อบางทีเราไปอ่านเจอเวลาไปทำวิจัยจะได้เข้าใจว่าเออ therapeutic index ความหมายประมาณนี้คือไม่ต้องไปรู้มากกว่านี้หรอกมันยุ่งวุ่นวายไม่ได้มีความจำเป็นแต่ถ้าเขาบอกว่าเป็น therapeutic index โอเคเราจะได้เข้าใจว่าคือค่าที่เราให้ไปแล้วเนี่ยมันทำประสิทธิภาพได้ครึ่งนึงแล้วก็ยังไม่ถึงโดสที่ทำให้ตายหรือเขาเรียกว่าเป็น lethality dose อย่างเงี้ยเนี่ยไอ้พวกที่ความหมายคืออย่างเงี้ยเดี๋ยวเราไปเจอต้องเจอแน่นอนเวลาเราอ่านเปเปอร์เราจะเจอ therapeutic index เราจะต้องเจอสองคำนี้ให้รู้ไว้คร่าวๆคือความหมายประมาณนี้นะถ้าเป็นหมอนี่จะเข้าใจว่าเออต้องให้มากกว่านี้ไม่ได้แล้วแสดงว่าอันตรายแล้วสมมติว่าเป็น lethality dose เนี่ยประมาณ1กรัมเนี่ยเราให้ไปครึ่งนึงแล้วโอ้โหไม่เดี๋ยวให้ไปอีกอันตรายละเราจะได้รู้ว่าทีนี้พอเอามาหารกันมันก็จะได้เป็น therapeutic index อย่างเงี้ยเข้าใจมั้ยความหมายคือประมาณเนี้ยนะประมาณนี้แหละประมาณนี้ This picture show a dose response relationship dose response relationship มันจะมี2คำเนี่ย potency and efficacyมันจะเป็นลักษณะที่ correlation about the potency. Potency is a dose, the dose of the dose of drug, and potency is the response of the body. หมายถึงว่าปริมาณยาที่ให้กับผลของมัน potency นะก็คือบางทีเราให้ยาไปเรื่อยๆเนี่ยมันก็จะมี response ขึ้นใช่ไหมคือ dose มันให้เยอะๆมันก็ขึ้นไปตามนี้แต่พอถึงจุดหนึ่งแล้วมันไม่ไปไหนแล้วเช่นให้ไป10กรัม10มิลลิกรัมอย่างเงี้ยผลมันก็เท่านั้นแหละให้ไป20มันก็เท่านั้นแหละแสดงว่าเราให้10ก็พอความหมายคืออย่างนี้เขาเรียกว่าเป็น dose response relationship เขาถึงเป็นที่มาของว่าเออเรากินแค่500มิลลิกรัมพอเรากินแค่1มิลลิกรัมพอคือกินไปมากกว่านี้ก็ไม่ได้เกิดประโยชน์อะไรมันจะตับไตจะพังซะมากกว่าความหมายคือตัวเนี้ย dose response relationship คนพวกหมอนี่จะรู้ความหมายเงี้ยนะ
อันนี้คือความหมายที่ว่าความหมาย those people relationship okay we have the example of เราออกจากสไลด์ยังไงวันนี้ดูตรงไหนอะ stop share showอยู่ตรงไหนเลย stop ใช่ end slide show ค่ะ end slide show เนาะ ESC นี่เหรอโอเค we have the example about the when we useWhen we use the of the acid reducing agent, this slide, เราแชร์ตรงไหนวะแชร์สไลด์อันนี้มันขึ้นยังเห็นยังเห็นสไลด์ผมยังแชร์ตรงไหนต้องปิดนี่ก่อนตรงไหนอ๋ออยู่ข้างบนโอเคอันนี้เนี่ยใช่ๆโอเคเดี๋ยวจะขึ้นไหมขึ้นนะอ๋อโอเคwhen we use the acid reducing agent inGI pathology. We study about the mechanism of acid reducing agent. The proton pump inhibitor. Proton pump inhibitor is commonly used in the for acid reducing agent in Thailand. But we study the.Receptor of the parietal cell for select the best one for use the reduced acid in the stomach. The receptor in the parietal cell including acetylcholine receptor, histamine receptor and gastrin receptor. หมายถึงว่า parietal cell เนี่ยมันเป็นตัวที่อยู่ในกระเพาะทำให้เกิดกรดใช่ไหมมันมีรีเซพเตอร์ที่มีพวกเนี้ยมีอะซิทิลโคลีนรีเซพเตอร์มีฮิสตามีนรีเซพเตอร์มีแกสตินรีเซพเตอร์นะแล้วก็มีโปรตแล้วก็มีเขาเรียกโปรตอนปั๊มในไพรเทลเซลล์โปรตอนปั๊มนี่ไม่ใช่รีเซพเตอร์แต่เป็นตัวที่เป็นเกตระหว่างที่ว่ามันสร้างกรดอยู่ในไพรเทลเซลล์แล้วมันก็export ออกไปนะเป็นในรูปของกรดเนี่ยนะผ่านตัวปั๊มตัวเนี้ยtraditional medication in the world Dr. Chun ranitidine cimetidine is common used in Thailand 10 years ago but today we useProton pump inhibitor is the common medication for reduced acid in the stomach. But in this time, we found a new medication for reduced acid in the stomach effectively. You can see the in the publication vinoprazan.Vinoprazan malate. Do you know vinoprazan? This yes, expensive, very expensive. The new drug block the potassium competitive inhibitor. The slideshow is old drug. Antacid.
is common use histamine blocker such as the ranitidine, cibetidine, yeah, and proton pump inhibitor. We call the PPI drug, such as the omeprazole, lansoprazole. But this is, and on the right side, you can see the new drug. Wozenti is a commercial name, but in the component the important component is vinoprazan malates. This is a potassium competitive inhibitor. This is the generation of the acid reducing agent in the world. You can see the antacids 1950. This is the year of start 1950. Histamine antagonist 1970. You can see 1970. And PPI 1989. And potassium competitive antagonist or blocker introduced in Japan in 2015. This is the new drug in the world for reduced the acids. We call vinoprazan, but they're very, very expensive. 105 baht in Thai for each tablet. It's very expensive. This action very good. The PPI block only active form of the active form of the proton pump, but vinoprazan block all proton pump active inactive vinoprazan can block all. Cost the vinoprazan can effectively reduce acid in your stomach, and the best acid reducing in the world in this time. The PPI is old drug. Vinoprazan is very good. This is a timeline. This is a generation of acid control therapy in the world. This is the sample. ก็คือยาตัวเนี้ยวียาลดกรดตัวอย่างยาลดกรดมันจะมีวิวัฒนาการมาตั้งแต่คือเราเรียนรู้เกี่ยวกับ parietal cell ว่ามันมีreceptor พวกนี้ใช่ไหมอะซิทินโคลีนมีฮิสตามีนมีแกสตินแล้วมีโปรตอนปั๊มตรงนี้แต่ว่าตรงนี้ไม่ใช่รีเซปเตอร์นะโปรตอนปั๊มเป็นตัวประตูเป็นเปิดปิดอะตัวปั๊มกดออกไปยามมีตั้งแต่นี่สมัยก่อนเนี่ยบางคนอาจจะเคยกินแอนตาซินแอนตาซิดบางทีเป็นเม็ดเป็นน้ำอะไรก็แล้วแต่แอนตาซิดนิวทรัลไลซ์Your stomach acid to relieve short acting heartburn คือมันทำให้เราเย็นกินแล้วเย็นใช่ไหมกินแล้วมันเย็นเย็นพวกแอนตาซินพวกอะไรกินแล้วเย็นเย็นแต่ถ้าเป็น H2 blocker ก็คือพวก histamine receptor antagonist blocker ก็คือเขาเรียกว่าหรือเขาเรียก antagonist เพราะมันบล็อกเนี่ยบล็อกคือบล็อกการขับ
พราะว่าตัวรีเซปเตอร์ตรงนี้เรารู้ว่ามันไปตัวฮิสตามีนไปบายเสร็จปุ๊บมันจะมีการสร้างกรดเราก็เลยสร้างยาไปบล็อกตรงนี้แต่ก็เราก็รู้ว่ามันมีหลายรีเซปเตอร์ใช่ไหมแล้วล่าสุดก็เจอโปรตอนปั๊มอันนี้คือไม่ใช่ล่าสุดนานแล้วโปรตอนปั๊มอินฮิบิเตอร์พวกโอมิพาโซนมิลาซีดอะไรพวกเนี้ยที่เรากินเนี่ยนะทุกวันนี้ก็ยังใช้อยู่ในประเทศไทยแต่ล่าสุดจะมีชื่อยาใหม่เขาเรียกวีโนพราซานเป็นหรือชื่อว่าโวซินติขายในไทยนี่คือของบริษัทนึงใช้คำว่าโวซินติยี่ห้อเนี่ยเม็ดละ105บาทเม็ดหนึ่ง105บาทแต่ดีมากนะเพราะว่ามันบล็อกเนี่ยวิวัฒนาการเห็นไหมแอนตาซิดนี้ตั้งแต่ปีเกิดหรือยัง1930 1970นะแล้วก็ PPI นี่เราเจอ1989นะ1989และล่าสุดคือ PCAP อันนี้คือเขาเรียกว่าเป็นgeneration มันเพิ่มบ้านเรามีแล้วนะโรงพยาบาลเราก็มีนะ PCAP เม็ดละ105บาทเป็นยาที่ดีที่สุดในการลดกรดตอนนี้อันนี้คือเขาเวลาเขาพัฒนายาเขาจะใช้ความรู้เรื่อง pharmacokinetics pharmacodynamics เขาก็จะสร้างยาใหม่ขึ้นมาเรื่อยๆอันนี้คือความหมายของมันเนี่ยเราก็จะรู้รีเซปเตอร์นู่นนี่นั่นใช่ไหมแล้วเราก็สร้างยาใหม่เข้ามาความหมายของมันเนี่ยเรารู้ถึงตรงอย่างเนี้ยแล้วมันก็ท้ายที่สุดเราก็จะได้ยาใหม่ที่ดีนี่คือความหมายคืออย่างนี้นี่เอาไว้สอนวันจันทร์สอนพวกปอตีวันจันทร์โอเค any question from the floor Dr. Chun are you have a question no Yes, I know it's a difficult, not easy to know about the pharmacokinetics and pharmacodynamics. It is the principle for everyone. The important point for me, the factor the four ตรงนี้นะออกมันออกไหมเห็นไหมไม่ออกสต็อปอันเก่าก่อนเนาะแล้วก็แชร์อันใหม่มีไหมมันอยู่ข้างบนตรงนี้ชุบแชร์สกรีนต้องเอาไปสอบเดี๋ยวตก This is the important point Dr. Chun The definition of the pharmacokinetics and the process of it เห็นไหมเห็นอยู่ใช่ไหมทำไมไม่ขึ้นข้างสไลด์โชว์เห็นอยู่เนาะอ่ะตรงนี้ The definition of pharmacokinetics and the process four process including the absorption เอ๊ะมันไปไหนสไลด์โชว์ค้างอะไรนะเลือกเลยเลือกแล้วแต่มันไม่ขึ้นค้างอ่ะไม่เป็นไรเห็นอยู่ใช่ไหมเห็นทั้ง important slide Dr. Chun pharmacokineticsmovement of drug in
in the body and form. Drug receptor reaction. The meaning is important for you and the proposal. The meaning of agonist, antagonist is the important point for you. Important point for you. เอาไปดูนะสองตัวเนี่ยพอเราเขียนมาเราก็จะได้ทำข้อสอบได้มันยากขนาดไทยด้วยอังกฤษด้วยยังยากเลยอาจารย์ครับอาจารย์ไม่ได้อยู่ครับAny question Dr. Chun is okay yes so it have only two slides Okay, thank you everybody and see you next lecture.